구독과 좋아요 눌러주세요! 배가 너무 맛있어요 바삭바삭 탕수육 초콜릿 초콜릿 너무 맛있어요 뼈뼈뼈 뼈 뼈뼈 호로록 뼈뼈뼈 너무 맛있어요 쫄깃쫄깃 쫄깃쫄깃 찌개 쫄깃쫄깃 초콜릿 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 바삭바삭 아주 달아요 쫄깃쫄깃 왕쥬 부끄러욕 그래서 매운 맛을 흡수하고 마요네즈가 잘 어울리네요 너무 맛있었어요 비비빔밥이 아주 좋아요 너무 맛있게 잘 어울리네요 그럼 이제 식감이 정말 맛있어요 감사합니다.